เหลือเชื่อ ข้อยคิดว่าข้อยฝันไป น้องธิดาลาวจบการแสดง เอฟซี แฟนคลับ เจ้าภาพ บุกหลังเวที ขอจ้างน้องธิดาลาวต่องานหน้าอยู่ไส คลิปนี้จะพาทุกคนไปเบิ่ง ทักทายสวัสดี เอฟซี แฟนคลับ มาพบมาพ้อกันอีกคลิปหนึ่งอีกแล้ว เป็นคลิปที่ข้อยมีความสุขที่สุด และเป็นคลิปที่มันบ่เคยเกิดขึ้นกับชีวิตของน้องธิดาลาวตั้งแต่ก้าวเข้ามาเป็นหมอลำ นี่คือความภาคภูมิใจครั้งแรกของพ่อภูศรีวิไล ที่เห็นเจ้าภาพเจ้าการเจ้างาน ตามติด บุกถึงหลังเวที เอฟซี แฟนคลับ ไผจะไปคิด ตอนพ่อภูศรีวิไลกำลังนั่งรถพาลูกสาวไปขึ้นเวที มีเอฟซี แฟนคลับทักมาว่า เป็นหยังคือบ่ให้น้องไปขึ้นอลังการโชว์ เป็นหยังคือบ่ให้น้องไปประจำอยู่เสียงวิหค พ่อภูศรีวิไลก็ตอบตามความเป็นจริงว่า ระดับน้องธิดาลาวยังบ่มีความสามารถ ยังบ่มีคุณค่าพอที่จะไปยืนอยู่บนเวที ไปสังกัดเป็นศิลปินอยู่ในวงเขาได้ขนาดนั้นเทื่อ อันนี้พ่อภูศรีวิไลก็เว้าตามความเป็นจริง พ่อภูศรีวิไลบ่ได้อวยลูกสาวตัวเองเด้ บางคนนี่ลูกฉันเก่ง น่ารัก ความสามารถสูง ควรแก่จะไปยืนอยู่บนเวทีนู้นเวทีนี้ บ่ พ่อภูเว้าเต็มปากเต็มคำ ลูกข้อยยังบ่ทันมีความสามารถพอที่จะเฮ็ดให้เขาเจ้าเอาไปสังกัดอยู่ในวงใหญ่ขนาดนั้น พ่อภูเว้าถืกบ่ถืก ชั่วโมงบินของน้องธิดาลาวยังบ่ทันสูง แต่ถามว่าน้องมีกระแสบ่ ยอมรับว่าน้องมีกระแส แล้วถามว่าน้องฮ้องรำทำเพลงม่วนบ่ จาก 100 ข้อยให้ 80 ถ้าน้องฝึกฝนอีกบ่กี่เท่าใด บ่ฮอดปีดอก ให้น้องได้ผ่านเวทีใหญ่ๆ ข้อยเชื่อว่ามันจะดีกว่านี้ คนเฮามันฝึกฝนกันได้ แต่ตอนนี้ชั่วโมงบินของน้องหาก็มาอยู่ในวงการได้ 3 เดือนหนึ่ง จะให้มันเก่งกล้าสามารถจนเฮ็ดให้วงอื่นมาฮับไปสังกัดอยู่ มันก็คงเป็นไปได้ยาก มีโอกาสบ่ ข้อยคิดว่ามีโอกาส บ่กี่เท่าใดเดือนข้างหน้านี้เนาะ เพราะว่ามาสังเกตเบิ่งเหตุการณ์ที่มันเกิดขึ้นมื้อวานนี้ โอ้ หลายเหตุการณ์ ล้วนแล้วแต่เป็นเรื่องราวมหัศจรรย์ เอฟซี แฟนคลับได้เห็นแล้วบ่คิดบ่ฝันว่าน้องกลับมาครั้งนี้ ทั้งๆที่บ่ได้ขึ้นเวทีเกือบ 2 เดือน แต่กลับมาครั้งนี้นี่นะ โห คนยิ่งหลงใหล คนยิ่งลุกขึ้นมาให้มาลัย เหลือเชื่อขนาด แล้วที่ขนลุกไปกว่านั้น ที่สำคัญไปกว่านั้น มีเจ้าภาพที่จะมาจ้างเนาะ ที่จะมาจ้าง น่าจะมาจ้างอลังการโชว์บ่ หรือว่าจงใจตั้งใจจะมาตามหาน้องธิดาลาว บุกถึงหลังเวทีของอลังการโชว์ หลังจากที่น้องธิดาลาวจบจากการแสดงแล้ว ประมาณสี่ห้าเพลงนี่แหละ เจ้าภาพอยู่ทางด้านหน้าหั่นน่ะ เพิ่นก็อยากจ้างหมอล็อกหมอลำอยู่แล้ว เพิ่นก็มาเซอร์เวย์เบิ่งว่าวงอลังการโชว์นี่มันเป็นแนวใด พอที่จะเข้าตาบ่ พอที่จะเหมาะสมแก่เงินเฮาที่จะจ้างบ่ เพื่อจะเอาไปลงบ้านเฮา เขาก็มานั่งเบิ่งเซอร์เวย์เบิ่ง บาดทีนี้ ช่วงน้องธิดาลาวแสดงปึ๊บ ลงมาปั๊บ เขาบ่เบิ่งคนอื่นของอลังการโชว์แสดงเลย วิ่งมาหลังเวที แล่นมาหลังเวที ซอกหาตามหาน้องธิดาลาว ตัดสินใจเจรจาจ้างน้องธิดาลาวในค่ำคืนเดียวนี่ มื้อวานนี้เลยเนี่ย ในค่ำคืนเดียวหั่นเลย ป๊าดโธ่ ท่านผู้ชม เอฟซี แฟนคลับ อยากเห็นหน้าพ่อภูกับแม่เพิ่ง ตอนแม่เพิ่งก็ต้อนรับแขกอยู่ ทั้งยิ้มทั้งเว้า ไอ้ผู้ถ่ายคลิปก็ทั้งมหัศจรรย์ ทั้งดีอกดีใจ ท่านผู้ชม เอฟซี แฟนคลับ ให้ทุกคนไปชมคลิปนี้นำกันสาก่อน แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆกันเลย ตอนนี้เจ้าภาพตามมาจ้างธิดาลาวถึงหลังเวทีอลังการโชว์เลยนะคะ เล่นแล้วแล้วลงมาแล้วเพิ่นมาถ่ายอยู่หลังเวทีเลยค่ะ เห็นแล้วหรือยังล่ะทุกคน ตอนนี้คุณค่าเริ่มมา เริ่มมีค่าในสายตาของผู้จัดผู้จ้าง เฮาก็คือว่าแหละ เฮาต้องเก็บเล็กผสมน้อย เรื่องชั่วโมงบิน เรื่องความรู้ความสามารถ บ่แม่นว่าอยู่ๆ เฮาหากะเกิดมามื้อนี้สองสามมื้อปุ๊บ แล้วสิให้มันโด่งมันดังส่ำกับผู้ที่อยู่ในวงการเป็น 2-3 ปี มันก็เป็นไปบ่ได้เนาะ อยู่ในบนโลกนี้ เทวดาอยู่ชั้นฟ้า เขาเจ้าจะมักทดสอบคนเฮา คันถ้าเจ้าอดทนสู้ชนบากบั่น ฝึกฝนหล่อหลอมเนาะ จากสิ่งที่มันอยู่ใต้ดิน มันก็จะค่อยงอกงามขึ้นมา งอกเงยขึ้นมา พ้นดินขึ้นมา สูงขึ้น สูงขึ้น มื้อละนิด มื้อละหน่อย น้องธิดาลาวก็เช่นเดียวกัน อันนี้คือจุดเริ่มต้นของน้องธิดาลาว ท่านผู้ชม FC แฟนคลับ มีคนเข้ามาสนใจ มีคนเข้ามาทักถามถึงการจ้างการจ้างงาน จะจ้างได้แนวใด หรือว่าจะเป็นแนวใด คันกรณีว่าเจ้าภาพท่านนี้น่ะ เขาเจ้าจะจ้างอลังการโชว์เนาะ อลังการโชว์ คันถ้าหากว่าบ่เฮียกเอา หรือว่าบ่อันนั้น ก็อาจจะบ่ได้น้องธิดาลาวไป หรือว่าคันจ้างอลังการโชว์แล้วก็บอกผู้จัดการ บอกอีหยังต่างๆ ว่าต้องการศิลปินคนนี้มาขึ้นนำ อาจจะได้จ่ายค่าตัวเพิ่ม หรือว่าจ้างอลังการโชว์แล้วลุงใหญ่หากจะจัดการให้ คันถ้าลุงใหญ่จะจัดการให้ก็อาจจะได้ไปขึ้นแสดงความสามารถซื่อๆ อาจจะบ่มีค่าหยังมากมาย อาจจะมีแต่ค่าน้ำมูกน้ำมันเล็กๆ น้อยๆ แต่คันถ้าเพิ่นมาจ้างวงหมอลำอลังการโชว์แล้วเพิ่นเฮียกฮ้องมาเลย อยากได้ตัวน้องธิดาลาวขึ้นเนาะ อันนี้น้องธิดาลาวจะได้ค่าตัวหลายกว่าเก่า และจะได้ค่าตัวเต็มอัตรา กลายเป็นศิลปินที่ได้ค่าจ้าง น่าจะเป็นงานแรกที่ได้ค่าจ้างแบบเต็มอัตรา หรือบ่ ให้ทุกคนติดตามอย่างใกล้ชิด ให้รอท่าพ่อภูกับแม่เพิ่งอาจจะออกมาเคลื่อนไหวอีกครั้งหนึ่งหรือบ่ ท่านผู้ชมเนาะ เดี๋ยวไปอ่านคำคิดคำเห็นเบิ่งดูบัดเนี่ย คอมเมนต์แรกเพิ่นบอกว่า สุดยอดเลยลูก ว่าซั่น เอาไปล้านไลค์ ว่าซั่นเด้ ดีใจนำอีหล่าเด้อ ว่าซั่น คนนี้บอกว่า ขอให้ลิงสมุยปังๆ ว่าซั่น ยินดีนำอีหล่าน้อย ยินดีนำลูกๆ ทุกคน ยินดีนำพ่อภูแม่เพิ่ง และบ้านศรีวิไลทุกคน ว่าซั่นเด้ คนนี้บอกว่า ปังๆ ครับ ขอให้น้องธิดาลาวศรีวิไลดังๆ ครับ ปังๆ ครับ ว่าซั่นเด้ ท่านผู้ชม FC แฟนคลับ เอ้า แสดงความยินดีนำพ่อภูแม่เพิ่ง และก็น้องธิดาลาว คลิปนี้ก็น่าจะฝากฝังให้ทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดคลิปดีๆ แบบนี้อีกต่อไป พ้อกันใหม่ในคลิปหน้า บ่เว้ายาวละ คลิปนี้ สบายดี